พี่น้อง ข้อยละเห็นหมอลำอาวุโสเขาเจ้าไปยามกัน โอ้ย จะแม่นรู้สึกอบอุ่น จะแม่นเขาเจ้าฮักแพงแบ่งปันกันดีฮ้าย อีแม่เดือนเพ็ญ อำนวยพร นำทีมไปยาม อีแม่สิริพร อำไพพงษ์ ไปฮอดวัดป่าสิริพร วัดป่าสว่างธรรม บ้านดอนกอย ตำบลดอนกอย อำเภอพิบูลรักษ์ จังหวัดอุดรธานี เป็นวัดป่าที่สิริพร อำไพพงษ์สร้างขึ้นบริจาคหลายอันพันอย่าง พี่น้องเอ๋ย สร้างพญานาคปู่ศรีสุทโธ สร้างพญานาคคุณย่าศรีปทุมมา อยู่ในหนองน้ำ แล้วก็เฮ็ดทางลง คือจั่งทางลงไปเมืองบาดาลนี่ตั๊ว ว้าย เขาเจ้าว่าศักดิ์สิทธิ์คือหยังนี่เด้พี่น้อง อยู่ห่างจากคำชะโนด 50 โล พะนะว่านั่นน่ะ คนไปกราบไหว้ขอพรหลาย แต่สิริพร อำไพพงษ์นี่เขาเจ้าก็ว่า ถืกเลข ถืกแล้วถืกอีก ถืกอีก ถืกแล้วถืกแล้วถืกอีก จนว่าลาวได้สร้างวัดสร้างวาอีหลีนี่พี่น้อง สร้างพญานาคปู่ศรีสุทโธนั่นน่ะ บัดนี้นี่ อันอีแม่เดือนเพ็ญ อำนวยพรก็ไปยามเนาะ ก็มีแม่เดือนเพ็ญ อำนวยพร หงษ์หยก วิไลวรรณ แล้วก็เปเล่ ชาญชัย จตุรงค์ ตั๊ว ไปยามกันน่ะ เปเล่ก็กอดสิริพรว่าน้องข้อย น้องข้อย ซั่น สิริพรว่านั่นน่ะ เคยอยู่นำกันมาก่อนพี่น้องเอ๋ย เขาเจ้าก็ได้ร่วมงานกันมาก่อนล่ะ เขาเจ้าคิดฮอดคิดถึงกัน ร้องเพลงม่วนกันม่วนซื่นเนาะ สิริพรก็ร้องเพลงอันเดือนเพ็ญ เดือนเพ็ญก็ร้องเพลงสิริพร พี่น้องเอ๋ย โอ้ย ทำบาปบ่ลงแน่ น้ำตาสาวเย็บผ้าแน่ แล้วก็เว้าความเก่าความหลังกันตั๊ว เพลงนั้นเพลงนี้ ฟ้อนกันร้องเพลงนำกันม่วนซื่น พี่น้อง กินตำบักส้มบักแซว พาเบิ่งอาณาจักรสิริพร อำไพพงษ์ พะนะ เขาเจ้าว่านั่นน่ะ อุ้ย ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ อีแม่สิริพรนี่บ่แม่นธรรมดาเด้อ เห็นลาวเงียบๆ ทั้งวงการเพลง แต่ความจริงชีวิตลาวนี่ อุ้ย ฮุ่งเฮียงเหลียงเหลี่ยม พี่น้องเอ๋ย สิริพร คุณแม่บอกว่าล่าสุดนี่ ไม่รับงานมานานมาก ไม่รับงานมา 9 ปี ล่าสุดนี่ เขาเจ้าให้ไปบิ๊กเมาน์เทนว่าซั่น คอนเสิร์ตอยู่บิ๊กเมาน์เทน ลาวก็เลยว่ารับเบิ่งก่อนนะ พะนะว่า ก็เลยได้ไปคอนเสิร์ตบิ๊กเมาน์เทนอยู่เขาใหญ่นั่นแหม คอนเสิร์ตใหญ่ๆ ดังๆ นั่นแหม บัดนี้นี่หลังจากนั้นก็เลยรับงานมาเล็กๆ น้อยๆ เรื่อยๆ โดยปัจจุบันนี่มีอันแย้ เจติยาไปอยู่นำ แย้ เจติยาผู้ร้องเพลงอัน ลมพัดตึงกัมพูกระดึงเขตเมืองเลยน่ะแหม สาวเลยยังรอเนี่ย เวอร์ชันสาวแย้สิเป็นลมพัดตึง ตึงตึง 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 ตึงนะ ห้าวหันขึ้นน่ะนะ ตะกี้แม่นอันน้องใหม่เมี่ยงชุมแพมาร้องเนาะ ก็ดังขึ้นมาระดับหนึ่ง สาวแย้ เจติยามาร้องก็ดังขึ้นอีกระดับหนึ่ง พี่น้องเอ๋ย ตอนนี้มาอยู่กับสิริพร อำไพพงษ์ สิริพรว่ามาอยู่นำข้อยนี่ละ น้องแย้ก็ได้ สาวแย้ซุมื้อนี้ก็ได้ มาอยู่นำข้อย เคมีเข้ากัน ก็เลยได้อันไปคอนเสิร์ตนำกัน งานลางเทื่อลาวก็ลาวรับแน่ ข้อยรับแน่ จักหน่อยก็สิ คันวีซ่าผ่านก็สิไปสหรัฐนำกัน ไปอเมริกานำกัน ไปคอนเสิร์ตนำกัน โอ้ บ่แม่นธรรมดาของข้อย พี่น้องเอ๋ย เขาเจ้าไปยามกัน โอ้ย ม่วนซื่นเนาะ เทิงสิริพร เทิงน้องแย้ เทิงเดือนเพ็ญ อำนวยพร เทิงหงษ์หยก วิไลวรรณ เปเล่ ชาญชัย จตุรงค์ แต่ถ่ายคลิปนี่ก็บ่เห็นตุ๊ตู่ แต่ว่าสิริพรก็ว่าตุ๊ตู่ก็อยู่นำข้อยนี่ละ ว่าซั่นว่านั่นน่ะ ลาวตุ้มพี่ตุ้มน้องดี พี่น้องเอ๋ย ลาวฮุ่งเฮียงเหลียงเหลี่ยมเด้อ บ่แม่นธรรมดาเด้อ เดือนเพ็ญ อำนวยพรก็บอกว่าจะมาหาหลายรอบแล้วแหละ บัดยามซุมข้อยมาหาก็โทรมาเจ้าผัดบ่ว่าง บัดยามเจ้าว่างซุมข้อยผัดเดินสาย ผัด ลางเทื่อว่างก็บ่มีคนขับรถ เพราะว่าข้อยขับรถบ่เป็น ว่าซั่น เดือนเพ็ญลาวว่า ต้องให้คนขับรถพามา ว่าซั่นว่านั่นน่ะ มันเป็นความน่ารักของศิลปินรุ่นอาวุโส พี่น้องเอ๋ย แม่นว่าเขาเจ้าสิเฒ่าสะแลแล้ว เพิ่นก็ยังฮักยังแพงกัน บ่ถิ่มบ่ปากัน ไปยามกัน ฮักกันไว้ดีกว่าซังกัน พี่น้องเอ๋ย เป็นศิลปินนำกันน่ะ สามัคคีกันไว้คือดังข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้างดังน้ำถืกข้าวเหนียว ให้ยาวๆ ไว้คือดังสินไซสั้น ฟันไฮ่ฟันปีนี้ปีหน้าจะค่อยฮอมต่อ เพิ่นว่านั่นน่ะ ซื่นชม ซื่นชม ศิลปินอาวุโสเพิ่นมายามกัน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ